Despite the hectic mood among the staff at HQ, the start of the briefing was delayed. But the weary pilots, knowing full well that they must force their exhausted bodies back into the air once the order was given, weren't the slightest bit disturbed by the delay. Hey, what are you writing there? I just can't remember this next phrase. Here, let me see. Hey! The princess couldn't feed the dove that day. She was too sick. May I take a look? Razgrees. The demon of Razgrees got her, right? You know the story? The demon from the North Sea. I remember. My grandma used to tell me bedtime stories about it. And every time she did, I'd be too scared to go to the bathroom in the middle of the night. Ugh. Settle down, people. I know a little about that famous legend, too. When history witnesses a great change, Razgrees reveals itself, first as a dark demon. As a demon, it uses its power to rain death upon the land, and then it dies. However, after a period of slumber, Razgrees returns. Gentlemen! Excuse me, Colonel. This is an absolutely vital mission to us. As the staff advisor sent from Central HQ for this effort, I'd like to explain it myself. The Ocean Army is planning a vast offensive with the ultimate objective of occupying the capital of Yuktobania. If this operation succeeds, it will end the war in very short order. However, the Yuktobanians have attacked our beachhead with ballistic missiles from the Rimfaxi, a Sinfaxi-class submersible carrier stationed in the icy waters of Razgrees Straits. Fortunately, our ground forces have already completed attack preparations. So despite the missile attack, the offensive began as planned. Nevertheless, we must neutralize the threat of another Rimfaxi missile attack on our ground forces. We have a single chance to stage a successful air attack on the underwater carrier Rimfaxi. Our passive sonar has detected a transport submarine that we believe is headed for the Rimfaxi. We believe the transport sub's mission is to supply the Rimfaxi with missiles. Based on its course and speed, we've calculated its rendezvous time with the Rimfaxi. By amazing coincidence, it is precisely the same time as the zero hour of our ground attack. At this time, the Rimfaxi will have to surface to restock its missiles. At that exact moment, ingress at low altitude to avoid detection, launch a surprise attack, and sink the Rimfaxi. Once surfaced, it only takes the Rimfaxi 1 minute to rig for an emergency dive. If your approach is detected, you will only have 1 minute to complete your attack on the Rimfaxi. Now keep in mind, there won't be any support from Arkbird this time around. This mission rests solely on your shoulders. The entire ground offensive is relying on this first surprise attack, so don't disappoint us. I want you to turn the icy Razgrees Straits into the enemy's graveyard. สวัสดีเพื่อน Channel KC Gaming ทุกคนนะครับกลับมากันในมิชชั่นที่13นะครับฟังจากที่มันประชุมแผนแล้วเนี่ยภารกิจนี้น่าจะเป็นการทำลายเรือดำน้ำไม่ใช่เรือดำน้ำเรือบรรทุกเครื่องบินใต้น้ำอีกลำหนึ่งนะครับผมก็เล็งเครื่องบินลำใหม่เอาไว้นะครับซึ่งมันมีเดี๋ยวนะอยู่ไหนว่านี่ครับ F-18C นะครับ Special Weapon ของมันเป็นมิสไซล์ที่เอาไว้ทำลายเรือโดยเฉพาะเพราะงั้นนะครับในมิชชั่นนี้ผมก็จะซื้อ F-18C มาลำหนึ่งแล้วกันมาใช้เองนะครับส่วนเพื่อนๆเราเนี่ยก็จะให้บินด้วย F-20ไปเหมือนเดิมก่อนนะแล้วเดี๋ยวค่อยหาเครื่องบินลำอื่นให้นะครับใจเย็นๆใจเย็นๆเดี๋ยวเปลี่ยนแน่เดี๋ยวเปลี่ยนยกชุดแน่นอนนะครับคงไม่ได้ให้บิน F-20 ตลอดทั้งเกมนะแต่ว่ามิชชั่นนี้ผมใช้เป็น F-18 ก่อนแล้วเพื่อนเราก็ไป F-20A ไปโอเคครับเรียบร้อยครับสำหรับภารกิจนี้นะครับก็คือตามที่ประชุมแผนเนี่ยมันบอกว่ากองกำลังภาคพื้นดินของเราเนี่ยกำลังเตรียมที่จะบุกไปยังเมืองหลวงมีเติมน้ำมันกลางอากาศด้วยโอเคนะครับก็คือเรากำลังจะเตรียมบุกเมืองหลวงของมาแล้วแต่ปรากฏว่ามีการยิง
มิสไซล์นะครับออกมาจากเรือดำน้ำเป็นเรือชื่อเรือฮินฟลักซี่นะครับเป็นเหมือนพี่น้องไอ้ฮินฟลักซี่ที่เราเคยจมมันไปแล้วนะครับเมื่อมิชชั่นเท่าไหร่นะจำไม่ได้แล้วนั่นแหละนะเป็นเหมือนกันนะครับเป็นประเภทเดียวกันเรือบรรทุกเครื่องบินใต้น้ำเป็นเรือบรรทุกเครื่องบินที่ดำน้ำได้ด้วยโอ้แม่งโคตรเจ๋งแล้วมันอยู่ในช่องแคบลัสกรีฟโอ้โหชื่อนี่พูดยากมากแต่รู้สึกว่าชื่อนี้จะต้องเดี๋ยวท้ายๆคงก็ต้องได้ใช้ได้พูดอีกหลายครั้งโอเคแล้วมันบอกว่าให้เรานะครับบินเข้าไปโดยเขาเรียกว่ายังไงอะจำกัดความสูงนะครับบินไปในระดับที่ต่ำๆแอบเข้าไปอะพูดง่ายๆแล้วไปทำลายเจ้าเรือดำน้ำฮินฟลักซี่นี้นะครับแบบไม่ให้มันตั้งตัวเพื่อป้องกันไม่ให้มันยิงไอ้มิสไซล์เนี่ยเบิร์นมิสไซล์เนี่ยไปใส่กองกำลังภาคพื้นดินของเรานะครับเราก็จะมาดูกันว่าจะเป็นยังไงนะครับโอเคครับเข้าสู่มิชชั่นทันเดอร์เฮดบอกให้เราบินในระดับต่ำๆเอาไว้นะครับไม่เกิน 1,000 ฟิตแล้วมันนะครับเพื่อที่ไปทำการเซอร์ไพรส์แอทแทคก็คือเหมือนโจมตีแบบไม่ให้มันตั้งตัวนั่นเองรอบๆของฮิมฟลักซี่ครับมีเรือดำน้ำที่เป็นเหมือนหน่วยยามนะคอยระแวดระวังภัยให้ฮิมฟลักซี่อยู่เนี่ยล้อมรอบมันอยู่นะครับดูในเรดาร์เราจำเป็นต้องคงต้องหลบไหมก็ในเมื่อเราจะเป็นเซอร์ไพรส์แอทแทคนะก็จะพยายามบินเลี่ยงแล้วกันไม่ฝ่าไปตรงๆเพราะว่าถ้ามันจับได้เนี่ยเราจะมีเวลาแค่1นาทีครับในการทำลายฮิมฟลักซี่ก่อนที่มันจะดำน้ำแบบฉุกเฉินนะดำฉุกเฉินลงไปใต้น้ำแล้วเราจะยิงมันไม่ได้โอเคค่อยๆไปครับค่อยๆไปไม่ค่อยนะผมมาเล่นเหยียบสุดแล้วเหมือนกันตอนนี้มันจะไม่เห็นเราจริงหรอวะผมพยายามดูช่องอยู่ครับว่าจะมีช่องตรงกลางที่เข้าไปเนี่ยเข้าไปได้โอเคเนาะมันคงยังไม่เห็นเราวิทยุสื่อสารห้ามใช้ครับเลยไม่ได้ยินเสียงการพูดคุยกันของบินนะครับในช่วงนี้ถูกจับได้ครับเวลา1นาทีเริ่มนับถอยหลังแล้วเรามีการส่งสัญญาณตรวจจับศัตรูได้ครับสั่งให้เราทำลายเรือฮิมฟลักซี่เดี๋ยวนี้เลยโอ้โหไหนวะเอาละครับผมทำการเปลี่ยนเป็นวีพอน2เรียบร้อยเจอแล้วครับอยู่ข้างหน้ายิงไปเรียบร้อยแถมอีกลูกไหนวะไม่เห็นมิสไซล์เราเลยมาแล้วครับโอ้แล้วก็เปลี่ยนกลับเป็นมิสไซล์ธรรมดาครับกูแถมให้2ลูกอ้าวเชี่ยไม่โดนคือไงมันพังแล้วหรอแค่นี้หรออ๋อมันกำลังดำลงไปครับดำลงไปแล้วอ้าวแล้วกูจะยิงยังไงล่ะนะฝ่ายยุทโธปกรณ์ครับภาคพื้นดินติดต่อมาขอให้ฮิมฟลักซี่ยิงมิสไซล์ไปช่วยด่วนแต่ว่าฮิมฟลักซี่ตอนนี้โดนเรายิงแล้วก็ดำน้ำหนีไปแล้วนะครับฮิมฟลักซี่บอกว่ายิงไม่ได้นะครับยิงมิสไซล์จากใต้น้ำไม่ได้เพราะว่าเรือเนี่ยได้รับความเสียหายไอ้ฝ่ายภาคพื้นดินก็บอกมึงแล้วจะมีมึงไม่ทำไมล่ะเนี่ยนะครับขอให้ยิงไปช่วยทันทีนะครับส่วนผมนี่จะไปหาทำลายระหว่างนี้จะไปหาทำลายเรือดำน้ำอื่นๆเรืออื่นๆก่อนนะครับฮิมฟลักซี่จะทำการขึ้นสู่ผิวน้ำครับเพื่อยิงมิสไซล์ตามที่ข้างพื้นดินมันขอมา
โอ้วาร์ปกลับมาตรงนี้เองเลยเนาะเออดีจะได้ไม่ต้องบินยิมแท็กซี่ทำการยิงเบิร์นมิสไซล์แล้วแล้วก็ปล่อยโดรนออกมาด้วยเจ็บ 23% โดนอะไรเข้าไปวะน่าจะปืนกลโอ้โหเหลืองอ่อนๆเลยทีเดียวโอเคครับของฝ่ายเรานะครับก็สั่งให้จมยิมแท็กซี่ก่อนที่มันจะสร้างความเสียหายกับกองรับข้าวหนึ่งของเราไปมากกว่านี้นะครับยิงไปแล้วนะมิสไซล์วีพอน2ไอ้วีพอน2ที่เป็นมิสไซล์ทำลายเรือเนี่ยเวลายิงแล้วไม่ค่อยจะเห็นมันออกแต่คือยิงไปแล้วแหละแล้วมันน่าจะหล่นไปข้างล่างเลยกลับตัวอีกทีครับเอาหายไปไหนแล้ววะเอาไม่มีเป้าล็อกคือไงวะหรือมันจะดำลงไปอีกแล้วไม่มีเป้าล็อกขึ้นมานะครับเอาไม่เป็นไรเดี๋ยวความเสียหายพวกนี้มาจากเครื่องบินแค่4ลำเท่านั้นเหรออันนี้มันใช้มนต์ดำหรืออะไรกันฮะโอเคระหว่างที่แฮมยิมแท็กซี่ยังไม่ขึ้นเป็นเป้าหมายนะครับทำลายเดี๋ยวไปหายิงโดนเล่นก่อนแล้วกันนะครับมันจะขึ้นมาบนผิวน้ำอีกแล้วนะก็เดี๋ยวรอมันขึ้นมาบนผิวน้ำก่อนแล้วกันแล้วเดี๋ยวว่ากันเอามาแล้วเหรอมาแล้วครับขึ้นมาอีกแล้วยิงมิสไซล์ขึ้นมาอีกแล้วมันยิงไปไหนวะมันยิงใส่ผ้าเอ้ยยิงใส่เรานี่ว่าทันเดอร์เฮดบอกให้เราบินสูงกว่า 5,000 ตายแล้วยิงใส่กูแล้วคราวนี้มาครับหลบก่อน10วินาทีขึ้นโอเคปอน3แล้ว6ปอน3แล้วปลอดภัยโอเคครับกดหัวลงเปลี่ยนเป็นวีพอน2อยู่ข้างหน้าแซมไม่เอาเราเล่นของใหญ่ครับล็อกที่ฮิมแฟกซี่อย่างเดียวเลยนะไม่ล็อกแซมไม่ล็อกป้อมอื่นเลยนะเปลี่ยนเป็นวีพอน1ครับบินเข้าไปซ้ำโอ้ดูวีพอน2เราวิ่งอะช้าช้าโอเคเอาไปอีก2ลูกระเบิดไหมยิงมิสไซล์ออกมาอีกแล้วยังไงยังไม่นับ10วิกูยังไม่ขึ้นแล้วกันอย่างนั้นยิงต่อครับพังไหมมันจะพังไหมเรียบร้อยเหมือนฮิมแท็กซี่จะเจอปีศาจลาสกริสตัวจริงนะครับมันพูดกันSurprise attack on the Rimfaxi was a success, and the carrier has sunk to the bottom of the Rosgris Straits. The threat from the Northern Sea has disappeared, and the Ocean forces are on the offensive against Yuktobania. Me? Heavens. The ace pilots who sunk the enemy submarines are right over there.And I'm the person you want to interview now? No, it's not that. It's just that I heard you used to be a fighter pilot yourself. I just fly freight planes for the maintenance crews now. The captain, Captain Bartlett, that is. But it was time for an old man like me to quit trying to compete with the young guys. Talk about a lack of respect. Where did you meet Captain Bartlett? We were both shot down and we bailed out behind enemy lines in the last war.We got through the bullet-ridden battlefield and made it back to the Allied front line. I tell you, it was tough getting the army to believe we were on their side. Shot down? You two?
Hey, it was a long time ago. Everyone makes mistakes, right? Oh, no, I didn't mean it that way. Even if you're not flying with those pilots, your age and experience provide a lot of support for all of them. I just wanted to tell you that. I've seen that you really listen to what they say, and you always have helpful suggestions for them. Well, thank you. I think they're all going to need you, now more than ever. I'll do what I can. These people, it's like they're walking on a tightrope that could snap at any second. They're going to reach their breaking point sooner or later. Yeah. ก็จบไปแล้วนะครับสำหรับมิชชั่นที่13กับการทำลายเรือฮิมแฟล็กซี่นะครับในภารกิจที่13นี้มีการพูดถึงชื่อลาสกริสกันหลายรอบเลยทีเดียวนะครับในความหมายหนึ่งเนี่ยมันหมายถึงเป็นช่องแคบที่อยู่ทางทะเลเหนือนะตามมิชชั่นที่เราได้ทำไปเมื่อกี้แต่ว่าอีกความหมายหนึ่งนะครับลาสกริสเนี่ยหมายถึงเป็นปีศาจตนหนึ่งนะครับคือในเอชคอมแบทเนี่ยมันมีเรื่องเล่าเกี่ยวกับปีศาจทะเลเหนือที่ชื่อลาสกริสเนี่ยนะครับแล้วตอนแรกเนี่ยฝ่ายยุคโทบาเนียไอเรือฮิมฟลักซี่น่ะมันยกตัวขึ้นมาเลยบอกว่ามันเนี่ยเป็นปีศาจลาสกริสนะครับแล้วพอหลังจากที่เราไปทำลายมันได้มันก็เลยยอมรับว่าเฮ้ยสงสัยมันจะไม่ใช่ปีศาจลาสกริสที่มันเข้าใจแล้วแต่ว่าฝูงบินวอร์ด็อกนี่แหละที่เป็นปีศาจลาสกริสตัวจริงนะครับและชื่อนี้เนี่ยน่าจะถูกพูดถึงกันในช่วงหลังๆอีกหลายรอบนะครับว่าแล้วไว้เดี๋ยวผมมาพูดอีกครั้งหนึ่งละกันนะครับสำหรับมิชชั่นที่13นี้ก็ขอไว้เท่านี้ละกันนะครับกดไลค์กด Subscribe เป็นกำลังใจให้ผมหน่อยแล้วมาติดตามกันต่อในมิชชั่นที่14นะครับในคราวหน้าครับสำหรับวันนี้สวัสดีครับ